돌멩이 하나로 조격총을 박살내는 개쌈먼치기 킬러. 한때 전설의 킬러라 불리며 업계를 흔들었던 인물이었지만 しかしある日いらっしゃ彼は恋をした 그렇게 가정을 차리며 뚱보 아저씨가 되어버린 그였죠. 진상 손님도 그에게 걸리면 얄짤없진 않고 그냥 평범하게 가게를 운영 중이었는데 ボールペンで下顎から頸動脈を一突き僕には見えました。お久しぶりです坂本さん。エスパーのシンです。 다시 킬러로 복귀해달라고 찾아온 후배 킬러 신. 전설이었던 그가 이 꼴로 지내는 게 이해가 되지 않았죠. 正直今のあなたは見る影もない。早い。太ってもお前なんていつでも殺せるというメッセージか。 는 그냥 거의 심부름꾼이었던 남주. 마을의 온갖 자비를 처리해주고 있었죠. ただ坂本さん、僕から見ると今のあなたは実に滑稽ですがね。 라고 얘기하며 모진 말을 쏟아냈지만 やっぱ滑稽だ坂本さん。 그저 남주의 강팬이었던 신이었죠. はい。説得できたのか。いえ、それが。じゃあ殺したのか。 사실 남주를 죽이기 위해 찾아왔던 신. 조직을 함부로 나간 남주의 제거 명령이 떨어졌었죠. 俺がやらなくても誰かがやる。それならいっそ俺がこの手で。 그렇게 남주를 제거하기로 결심한 신. 인사하러 온 척 총알을 발사했지만 먹던 사탕으로 총알의 궤도를 바꿔버린 남주였으니 雨で起動。ダメだ、思考が読めない。どこだ。ひとまず体勢を。俺は一体。 정신이 들었을 땐 남주의 집에 있었고 맛있는 음식까지 차려줍니다. いただきます。なんでこんなことに。俺は任務を。まさか毒が。毒の訓練なら死ぬほど。うまっ。あったかい。昔のあなたと同じ反応してる。パパと一緒。そうか。坂本さんはこのなんてことない日常を守るために殺し屋を。坂本さん、ごちそうさまでした。やっぱかなわねえな坂本さんには。 그렇게 남주를 죽이지 않고 조직으로 돌아온 신. 그냥 남주를 놔달라고 부탁합니다. 坂本はこの世界のルールを破った。責任を放棄したんだ。だから殺す。責任というなら代わりに俺が死にます。坂本さんは見逃してください。なぜそこまでする。憧れの人に銃口を向けちまった俺なりのけじめです。いいだろう。てめえが死んだら坂本は生かしておいてやるよ。くだらねえ。なわけねえだろバカが。さっさと死ねえ。丸聞こえだぜ。まあそんなこったろうと思ったけどさ。 사실 마음을 읽는 능력을 가지고 있었던 신. 거짓말인 걸 간파하자 조직 상대로 싸우기 시작했고 그 모든 걸 도청하고 있던 남주는 ここまでか。 기가 막힌 타이밍에 등장한 남주. 나무젓가락을 뜯더니 그걸로 총알을 잡아버리는 정신나간 스킬을 보여줬으니一人ずつ行くな。一斉に撃つぞ。撃て。これが伝説の殺し屋坂本太郎。 그렇게 조직을 괴멸시키고 신을 고용하는 남주. 시급 8,000원의 알바생이 되어버린 신이었죠. いやーこ
の間の坂本さんめっちゃしびれましたよ。こうしてここでカウンター、しかもほとんど一撃で殺して。殺し？あなたまさかまた殺し屋に戻るつもりじゃないでしょうね。でもこの間めっちゃ殺してましたよね。致命傷は避けた。分かってると思うけど、家訓破ったら離婚だからね。離婚。사카모토가의 가운 중 하나는 사람을 죽이지 않는 것. 그 약속을 지키고 있었던 남주였고, 화해를 위해 맛있는 고기 만두를 사서 돌아가던 중 갑자기 하늘에서 떨어진 중국 소녀 루. 웬 깡패들에게 쫓기고 있었죠. さあ捕まえたぜ。動くんじゃねえ。 기가 막힌 호흡이었지만 깡패들이 계속해서 나타났고 결국 소녀를 들고 도망갑니다. 저 소녀의 정체는 대체 뭐야? はあ、マフィア一家の娘？しかもルーケってあの有名な。声がでかいね。なんで追われてんだよ。 루일 쪽에 비밀 금고 열쇠를 가지고 있었기 때문이었죠. 부모님이 죽기 전 마지막으로 맡긴 물건이었고 어떻게든 그걸 지키려고 했던 것. 巻き込んで悪かったよ。ここでお別れね。お前本格肉まん作れるか。まあ基本的な味付けは大体。その子を助ける。ただし生きて帰って肉まんを作ってもらう。それが条件だ。 라고 하는 순간 갑작스러운 기습 공격. 유명 쌍둥이 킬러 송이와 바초우였죠. 업계 탑들이기에 쌉긴장하는 그들이었지만 이건 뭐 남주에게 걸리면 한 주먹감도 아니죠. くそな。なんだお前は。あんまんもありだな。なかなかのパワーじゃないか。なあバチョウ、床が腐ってただけだろ。女素直に鍵を渡せば。これはパパたちの形見よ。お前らなんかに死んでも渡さないね。そう言ってお前の両親も無様に死んでいったっけな。あの金庫の中身は一族の積み重ねた思いそのものね。こんな奴らに。何が大切かなんて他人が決めることじゃない。どうしてそこまでして私を助けようとするね。 예전 킬러일이라며 아내를 만났던 남주. 질색하는 아내를 보며 대체 뭐가 문제인지 몰랐지만 あなたが何も変わってくれないなら私一緒にいられない。 그러자 그와 동시에 살자해버리는 아내. 순식간에 따라붙어 그녀를 구해냈고 ほらね、あなた今私が死んだら悲しいって思ったでしょ。どんな人も誰かにとって大切な人なの。だから約束して、人を殺さないこと、これからは人を助ける人生にするの。 그 약속을 지키기 위해 룰을 구해주려는 남주였고 본격적으로 쌍둥이 킬러와 전투를 시작하는데 수많은 난도질을 가볍게 피하더니 首筋つった。はい、尻尾です。 이건 뭐 파스 붙이는 여유까지 가져가 버리죠. 오이를 보여준다며 생난리를 쳐봐도 그냥 뭐 냄비로 상대해버리는 개쌈 먼치킨 남주. 급하게 룰을 노려봤지만 녹록지 않았고 냉장고 어택으로 마무리 짓습니다. お前ら一体何者ね。ただの店員だ。ほんとわけわかんないやつらね。 이후엔 위례자에게 찾아가 부모님의 복수를 했고 가문의 비밀 금고를 열어보는데 なんかいろいろあんな。なんて書いてあんだ？翔太が成人したら一緒に飲むお酒。パパらしいね。 그 금고에 들어있던 건 무엇과도 바꿀 수 없는 가족과의 추억이었습니다. 이후엔 루 역시 점원이 되었고 쌍둥이 킬러를 잡은 덕에 소문이 났으니 殺練からだ。このデブにかけられた懸賞金は10億円。 그 지명수배 때문에 킬러가 찾아오며 소동이 벌어졌죠. おいおい、やられちゃったよピザ野郎。それにしてもこんなデブに10億か。お前ら坂本を舐めすぎだ。下手したら返り討ちに遭うぞ。引退して5年ですよね。さすがに問題ないっしょ。一つ忠告しておく。もしこれ以上付きまとうなら地獄を見せる。 지명수배가 되었다는 사실에 살이기로 결심한 남주였으나 準備万端。準備？明日は早起きしてお弁当を作らなきゃね。忘れてた。 그건 바로 가족들과 유원지에 놀러가는 곳. 지명수배가 떨어졌는데 유원지에서 놀게 되었죠. 따라서 그들을 호위하려는 둘이었죠. でもこれだけ人が多いと
敵の見分けがつかないよ。近くに敵はいねえよ。なんでわかるの？俺は半径30メートルくらいまでの人の心が読める。これから人を殺そうってやつは大体感情が高ぶってるもんだ。お前私の心もいつも覗いてるか？うるせえな、そんなわけねえだろ。그와 동시에 강력한 살기가 느껴졌고 그걸 남주에게 브리핑하는 신. 습격당하는 순간 기가 막힌 호흡으로 상대를 제거합니다. 今何か音が。しかしあの坂本って人、本当に元伝説の殺し屋か？それよりあのシンくんって子、人の思考を読む能力か。厄介だな。あれ？じゃあ何もアピールしなきゃいいじゃん。お、決まりだ。 그러자 그 녀석의 작전은 롤러코스터에서 제거하는 것이었는데 前の金髪男怪しいよ。そうか？でも思考は明らかに見た目堅気じゃないよ。あれ気づかれた。俺アピールしてたか？しまった。坂本さん、敵の侵入を許しました。後方3列目、金髪の男。まずい。防弾メガネね。 그 순간 안전바를 해제해 뛰어내리는 신. 360도 코스를 이용해 상대를 덮쳤고 킬러와 함께 이탈합니다. 無茶するな君。殺されるかと思った。坂本さんは今日オフだからな。代わりに俺が残業するか。ああ、それ何アピール？くそ、思考が読めねえ。やりづれえな。かわせねえ。 규가주로 사용하는 건 독공격. 독에 감염돼 눈이 보이지 않는 신이었지만 見えなくても関係ねえよ。どの道一本しか道はねえんだからな。いいとこだったのに。ジャンプが低い。 사람들의 사고를 읽으며 무대장으로 끌어들인 신. ここならよく見えるぜ。ラウンド2だ。ボコボコにしてやるよ。子供の前で殺戮ショーを見せ。ラビットミニアッパー。なんだこの動き、見えてるのか。右カウンター一歩詰めてボディを。こっちの動きを完全に読んでる。目立ちすぎなんだよ。目をつぶって。 그 다한 틈을 타 강력한 드롭킥을 날렸고 결국 훌륭히 킬러를 처치합니다. おい、早くしろ。動くとずれるよ。早く。情けないね、目薬くらいで。 어쨌든 잡은 킬러에게 정보를 입수. 킬러 연명에게 찍혔다는 사실을 알게 되었죠. さっき倒された悪者。何してるの？あー、なんかヒーローショーの人が縄抜けの練習しててすごいなーって。さあ、お疲れ様。向こうに座るとこありましたよ。花ちゃんのお弁当楽しみね。これはこっちで処分しとくからな。もう絡んでくるんじゃねえぞ。殺さない気か？当たり前だろ。俺らは今日遊園地を楽しみに来てんだよ。さっきのショーかっこよかった。バイバイ。お、変なやつら。 그렇게 위례를 포기하려는 그였지만 へえ、なんか悩みでもあんなら相談に乗るぜ、タツ。どこ行こうってのよ、たっちゃん。2年前のバルカン構想ではたった2人で100人以上殺したと言われるどんでん界の超武闘派コンビ。あいつら死んだな。 거기다 하필 다음 행선지는 귀신의 집. 살해당하기 아주 최적의 장소였고 그걸 놓칠 리 없었던 킬러들이었으니 怖がってると見せかけて奥さんの死角から。さすがっす坂本さん。確かにデブのくせに余裕あるわね。私こいつの本気が見たくなっちゃった。想像するだけでゾクゾクするわ。手出すんじゃねえぞ。あいつは俺がハードボイルドに決める。心配しなくてもあんたに譲ってあげるわよ。大事なお友達なんでしょ。ガチじゃねえよ、あんな野郎。 한때 킬러 훈련을 같이 받았던 둘. 자연스레 친해지며 같이 다니던 둘이었지만 坂本さん、これよかったら受け取ってください。ちょっとどいて、邪魔。奴と俺は似た者同士だと思ってたが、あいつは全然ハードボイルドじゃなかったんだ。完
全に逆恨みじゃない。 그 개어이없는 동기로 남주를 습격하는 이 새끼. よう坂本俺を覚えてるか覚えてない家族はどこだ 그 가족들은 여자 킬러 쪽에 있었고 그걸 막아서는 루였는데 4000年の技とくと食らうがいいね太極拳いや水拳酒臭 귀신의 집이 무서워 술을 먹었던 루였고 얼떨결에 치권을 쓰게 되었죠. 그 위력은 상상을 초월했으나 あんたやるわね。あれけどまだまだね。私がその気になればあなたたち程度じゃ瞬殺なのよね。でもそれじゃゾクゾクしないじゃない。だからなんだってあなたをもっと本気にさせる。 도파민 중독자인 싸움강 여자 킬러 룰을 각성시켜서 재밌게 싸우려는 그녀였죠. これから10秒に1回私に攻撃を当てなさい。できなかったらその時点で男の子はバラバラ。って言われた時は正直終わったと思ったけどお返し。所詮こんなもんかしら。まあ思ったよりは。今ルーって裏声だったね今度は笑い上戸。ちょいいわ。ほらもっと殺すつもりで来なさい。殺しなんてしないよだってそれがうちの家訓なんだもんルーシンも店長も葵さんも花ちゃんもみんな私の大事なファミリーよ坂本って3人家族でしょ。バカなの。バカバカったかこら。今度は怒り上戸え 그 사이 갑자기 술에 깨버린 루. 이거 완전 개조졌죠. ここまで私が追い詰められたのなんてやばいいつ以来かしら。私強いやつって大好きなの。あんた最高にゾクゾクしたわ。ね、もう一回やりますよ。助かったのか 그 덕분에 이쪽은 상황 종료. 중요한 건 남주 쪽이었는데 어째 상대에게 개털리고 있었으니 お前が引退してから5年経つわかるか坂本これが5年間の差なんだよ俺とお前の俺はお前に憧れてたこんなにも弱くなっちまったなんて俺は許せねえあばよ坂本なんだ今のさっき思い出したよボイルここからは本気で行かせてもらうだからなんだ早っこれが最強の殺し屋坂本かどうしてやっぱりおめえは最高にハードボイルドだぜ 결국 훌륭하게 위기를 벗어난 주인공들 보일가드와야하며 만두를 먹고 있던 중 ところでお前懸賞金の件はどうすんだ懸賞金何のことそれで懸賞金がかけられて殺し屋が襲ってきてるなんでそんな大事なこと黙ってたの。ハードボイルドじゃねえか主人を殺すのとかやめてもらっていいですか。はいあなた忘れちゃったの。坂本家家訓その6隠し事はしないこと。こそこそするくらいなら堂々と片付けてきなさい。はいこの話終わり。パレード始まっちゃうわよ。なかなかハードボイルドだな 그렇게 무사히 유원지나들이를 마쳤지만 이젠 뭐 킬러들이 찾아오는 게 일상이 되어버렸으니 こんな調子で殺し屋さんに来られたら困るわ。懸賞金取り下げるのって難しいのね。まあでも
最近包帯とか絆創膏がよく売れるからいっか。いいのか。絆創膏貼ってあげるね。ありがとうお嬢ちゃん 계속 찾아오는 킬러들 때문에 가게 꼴이 말이 아니었고 수리 비용을 따기 위해 사격대회에 나가자는 신이었는데 よっしゃ坂本太郎ってのはどいつだ。新手の殺し屋。俺はただのバイト。坂本太郎なんて知らない。あれここ坂本商店だろ。いっぱいあるその店。いっぱい。マジか。なんつう間抜けな殺し屋だ。目の前のターゲットに気づかねえとは。 뭔가 쾌올 빠져 보이는 녀석. 와중 꼬르륵 소리가 가게에 울렸고 배고프다며 처량하게 주인공들을 쳐다봤으니 お前ら本当にありがとな。バカな殺し屋もいるもんですね。ああいうのが意外と生き残る。 킬러 회사에서 해고당하며 노숙 생활하고 있던 이 녀석. 그에게 우연히 전단지가 날라왔는데 そばゲー大会賞金100万。よっしゃピースケ運が回ってきたぜ。 그렇게 다가온 사격대회 당일 팀 등록을 하고 장비를 지급받습니다. ファイトねお前も出ろよル私そんな野蛮な遊びしないよ。あなた困りますよ。そんな頼むよ。俺も参加したいよ。一人じゃ無理っつってんだろ。最低でも2人以上5人までのチーム戦なの。そんな 그런 와중 눈에 들어온 주인공팀. 호다닥 달려와 싹싹 비는 그였고 결국 남주팀에 들어옵니다. つまり俺は何すりゃいいんだ。とにかく撃ちゃいいんだよ。分かった。とか言って味方撃つんじゃねえぞ。バカにすんの。あいつらなんだ素人だろそれすぐ死ぬわ今こいつが撃ったのか。スタートって言ったの。 올빠진 행동과 다르게 미친 실력의 소유자. 신가 남주는 뭐 더할 나위 없는 실력을 보여주었죠. さすが伝説の男坂本だろう。揺れるお肉が素敵ね。坂本太郎。 아 이거 개주졌죠. 嘘つきは嫌いだぜ。ちくしょうルーの野郎余計なこと言いやがって。まあいいや。これで賞金も懸賞金もいただきだぜ。血だらけだぜ。死にさらせ。来いピースやっぱりエアガンよりもこっちの方がよしっくりくるぜ。この距離あの体勢で正確に頭部を。こんな近くにターゲットがいるなんて本当についてるぜ。誰が泣いてんだよ。俺とあいつらは敵同士だ。そうだろ。あいつ近くにはいないようですね。ちょっと様子を見てきます。待て。スナイパーとの戦いは慎重になれ。まず相手の居場所を特定する。冗談。場所がバレてる。マジかよピースケ。今のも避けられたっていうのか。大丈夫ですか坂本さん。今のをかわすとはやるなおめえら。たまたま長弾しただけだろてめえ。調子に乗んな。まぐれじゃない。あの弾異常な回転数だった。おそらく長弾を想定して作られた弾だ。すげえな。そこまで分かっちまうのか。そう俺の弾は3連長弾つってな。弾をバウンドさせて軌道を読ませねえようにする特別仕様なんだよ。 그 탓에 총알을 피하기가 너무나 까다로웠고 위치 특정도 어려워 수세에 몰린 둘이었죠. 昔から俺は人より色々劣っていた。そんな俺でもなぜか射撃だけは人並みにこなせた。 따라서 킬러 회사에 입사했지만 말단으로서 잠일만 하다가 잘렸고 그 와중 남주의 지명 수배서를 보게 되었죠. やってやる。俺はすげえ狙撃手ってことを証明してやる。うっせえな。マイクつけて独り言やめろ。俺声漏れてたか。大体他人にどう思われようが超どうでもいいだろうが。自分の力を信じてんのは自分一人で十分だってことだよ。 그 덕분에 위치를 특정한 주인공들. 그와 동시에 돌멩이를 집어 던지는데 이건 뭐 말도 안 되는 정확도와 위력을 보여줍니다. 化け物かよ。俺はこいつにかなわねえ。
그렇게 킬러 퇴치는 물론 대우승까지 거머쥔 남주였죠. 結局俺は狙撃手としても俺はここまで凄腕のスナイパーと戦ったのは初めてだ。そんなこと言われてもよ全然嬉しくねえからな。いちいち泣くんじゃねえ。